Morning students, today in this video I'm going to explain for you expression for the acceleration on the rough horizontal surface. See here 2, 3, 4 points is also there, but in your C18 curriculum he is always asking for you first one acceleration only, and this is the most important essay question for you in the 5 marks in the mid one internal examination. So now let's go our topic. First, see the diagram. Watch this diagram. Here, one thing is clear that see here is a, this is a so AB is a surface, horizontal rough surface. On the AB, if a body is there, a body is placed on the horizontal surface, always weight of the body is acting to the downwards. The weight of the body is always acting downwards. That weight is equal to the mg. So here is another thing is some force is acting vertically upwards, which is perpendicular to the weight of the body, let the perpendicular to the this surface. AB is a surface. If you take this is a perpendicular. That means here is this is called normal reaction, R is called as a normal reaction. This normal reaction is acting vertically upwards, whereas our weight is acting vertically downwards, and both are equal and opposite forces. So we know very well always weight of the body. Manaki ikkada vasu yokka baru eppudu kuda etu pan chestundi, bhoomi vaipu pan chestundi gurutvakarshana balam valla. So weight of the body emavutundi mg avutundi. Ee mg ki upward force equal and opposite force okati undali. So ikkada entaithe weight ee mg undo, the same is for the r is also equal to the mg. So both are equal but opposite forces. This is vertically downwards and normal reaction is acting vertically upwards and perpendicular to the horizontal surface. See here is the making of angle is 90 degrees. Making of angle is 90 degrees. Like that is there. And then in this diagram, if you observe carefully, motion of a body. This is a rough horizontal surface. See here, if the body is moving in this direction. This is the motion. Motion of the body is in this direction. Then friction is acting. Always opposite to the motion. The friction is acting this direction. So friction is always opposite to the motion of a body. Oka vastu ila kadulutundi ante motion direction ila undi ante friction direction eppudu kuda motion ki opposite ga untundi. Friction direction eppudu ila untundi opposite ga untundi. Ikkada matter chudandi okasari. Let us consider AB is a rough horizontal surface. So ikkada in the diagram undi manaki AB anedi oka rough horizontal surface and m is a mass of a body. This is a mass of a body, this is which is placed on a rough horizontal surface. Oka rough surface meeda dinni place chesaru ante kaama AB anedi rough surface. Ee rough surface meeda ikkada ee body ni place chesaram jarigindi. The body is placed on the rough horizontal surface. Then surface weight of the body is acting vertically downwards. Weight of the body eppudu kuda ela pan chestundi kindiki pan chestundi vertically downwards. This is the weight of the body. Mari weight of the body vertically downwards unte normal reaction ela undali 90 degrees surface ki chestu upwards lo undali, danne mana em antamu normal reaction.
ఆ నార్మల్ రియాక్షన్ దేనికి ఈక్వల్ అవుతుంది? ఎంజీకి ఈక్వల్ అవుతుంది. ఆర్ ఈజ్ ఈక్వల్ టు ఎంజీ. సో ఈ కాన్సెప్ట్లో మనం అర్థం చేసుకోవాల్సింది ఒకటి, ఏబి అనేది రఫ్ సర్ఫేస్, ఈ రఫ్ సర్ఫేస్ మీద ఎం అనేది ఒక బాడీ ఉంది. ఇట్లా బాడీ ఉన్నప్పుడు మోషన్ ఆఫ్ ది బాడీ ఈ డైరెక్షన్లో ఉంది, అంటే ఏబి ఏ నుంచి ఏ టు బి కదులుతుంది. ఈ ఏ టు బికి మూవ్ అవుతున్నప్పుడు ఇది మోషన్ ఆఫ్ ది బాడీ. మరి ఈ ఫ్రిక్షన్ ఎప్పుడు ఎలా పనిచేస్తుంది? ఆపోజిట్గా పనిచేయాలి కదా. ఫ్రిక్షన్ ఈజ్ ఆపోజిట్ టు ది మోషన్ ఆఫ్ ఏ బాడీ. అంటే ఏ టు బి ఇస్ ద మోషన్ ఆఫ్ ది బాడీ, దెన్ ఫ్రిక్షన్ ఈజ్ ఆపోజిట్ టు ది మోషన్ ఆఫ్ ఏ బాడీ. ఎప్పుడు కూడా ఫ్రిక్షన్ డైరెక్షన్ ఎప్పుడు కూడా మోషన్కి ఎలా ఉంటుంది? ఆపోజిట్గా ఉంటుంది. ఎందుకు? ఆ వస్తు యొక్క గమనాన్ని లేదా దాని యొక్క మూమెంట్ని రెడ్యూస్ చేయడానికి ట్రై చేస్తుంది. నెక్స్ట్, నార్మల్ రియాక్షన్ ఆర్ ఈజ్ యాక్టింగ్ వర్టికల్లీ అప్వార్డ్స్ అండ్ ఈజ్ ఈక్వల్ టు ది ఎంజీ. ఆల్రెడీ ఇంతకుముందు చెప్పినట్టే ఆర్ ఈజ్ ఈక్వల్ టు ఏంటిది? ఎంజీ. వెయిట్ ఏమో కిందికి పనిచేస్తుంది, నార్మల్ రియాక్షన్ ఏమో వర్టికల్లీ అప్వార్డ్స్ పనిచేస్తుంది. ఇప్పుడు యాక్సలరేషన్కి మనం డెరివేషన్ తీసుకొని రావాలి. చాలా ఈజీ ఫార్ములా. ఫ్రిక్షనల్ ఫోర్స్కి ఫార్ములా ఏంటిదమ్మా? ఫ్రిక్షన్ ద ఫార్ములా ఫర్ ది ఫ్రిక్షన్ ఈజ్ ఈక్వల్ టు ఈజ్ ఈక్వల్ టు ఎఫ్ ఈజ్ ఈక్వల్ టు మ్యూ ఇంటూ ఆర్. ఇక్కడ మ్యూని ఏమంటామంటే మనం కో ఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ అంటారు. మ్యూ ఈజ్ కాల్డ్ కో ఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్. అంటే మ్యూ ఈజ్ ఈక్వల్ టు ఏమని రాయొచ్చు? ఎఫ్ బై ఆర్. ఇంకా చెప్పాలంటే, అంటే ఎగ్జామ్లో మిమ్మల్ని డెఫినేషన్ ఆఫ్ కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ అడిగారు అనుకోండి 1 మార్క్ క్వశ్చన్లో, అప్పుడే ఆన్సర్ సింపుల్గా రాయొచ్చు మీరు. బై అంటే రేషియో, 2 క్వాంటిటీస్ ఉన్నాయిగా, రేషియో బిట్వీన్ ఫ్రిక్షనల్ ఫోర్స్, ఎఫ్ అంటే ఫ్రిక్షన్ ఫోర్స్, ఆర్ అంటే నార్మల్ రియాక్షన్. రేషియో బిట్వీన్ ఫ్రిక్షనల్ ఫోర్స్ అండ్ నార్మల్ రియాక్షన్ ఈజ్ కాల్డ్ కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్. కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ దెన్ ఎఫ్ ఈజ్ ఈక్వల్ టు మ్యూ ఆర్. సో మనకి ఇక్కడ ఏమవుతుంది? ఎఫ్ ఈజ్ ఈక్వల్ టు మ్యూ ఇంటూ ఆర్. బట్ ఆర్ ఈజ్ ఈక్వల్ టు ఏంటిది? ఎంజీ. సో ఎంజీని ఇక్కడ సబ్స్టిట్యూట్ చేయండి, అప్పుడు ఏమవుతుంది? ఎఫ్ ఈజ్ ఈక్వల్ టు మ్యూ ఎంజీ అవుతుంది. ఎఫ్ ఈజ్ ఈక్వల్ ఏమవుతుంది? మ్యూ ఎంజీ అవుతుంది. ఇప్పుడు మొత్తం ఫోర్స్ ఎంత పనిచేస్తుంది వస్తువు మీద? నెట్ ఫోర్స్, టోటల్ ఫోర్స్. వాట్ ఈజ్ ద టోటల్ ఫోర్స్ ఈజ్ యాక్టింగ్ ఆన్ ది బాడీ. సో జస్ట్ యూ హ్యావ్ టు రిమెంబర్ ఓన్లీ వన్ ఫార్ములా, ద నెట్ ఫోర్స్ యాక్టింగ్ ఆన్ ద బాడీ ఈజ్ ఈక్వల్ టు ఎఫ్ ఈజ్ ఈక్వల్ టు మైనస్ ఎఫ్. క్యాపిటల్ ఎఫ్ ఈజ్ ఈక్వల్ టు మైనస్ స్మాల్ ఎఫ్. ఇది ఒక్కటి గుర్తుపెట్టుకుంటే సరిపోతుంది మీరు. మైనస్ ఎందుకు వచ్చింది ఇక్కడ? మైనస్ అనేది ఫ్రిక్షన్ అనేది ఎప్పుడు ఎలా ఉంటుంది? మోషన్ ఆఫ్ ది బాడీకి ఆపోజిట్ ఉంటుంది కాబట్టి మైనస్ అనే సింబల్ యూజ్ చేయాలి. ద నెగిటివ్ సైన్ ఇండికేట్స్ ఫ్రిక్షన్ ఈజ్ ఆపోజిట్ టు ది మోషన్ ఆఫ్ ఏ బాడీ. అందుకోసం నెగిటివ్ సైన్ యూజ్ చేయాలి. మొత్తం ఫోర్స్ అంటే టోటల్ ఫోర్స్ ఎంత పనిచేస్తుంది వస్తువు మీద? అంటే క్యాపిటల్ ఎఫ్. క్యాపిటల్ ఎఫ్ ఈజ్ఈక్వల్ టు మైనస్ స్మాల్ ఎఫ్. మన న్యూటన్ సెకండ్ లా ప్రకారము క్యాపిటల్ ఎఫ్కి ఫార్ములా ఏంటిది? ఎఫ్ ఈజ్ఈక్వల్ టు, మనం ఆల్రెడీ యూనివర్స్ అండ్ డైమెన్షన్స్లో ఎఫ్ ఈజ్ఈక్వల్ టు ఫార్ములా చెప్పుకున్నాం, మాస్ ఇంటూ యాక్సలరేషన్. ఎఫ్ ఈజ్ఈక్వల్ టు ఎంఏ. క్యాపిటల్ ఎఫ్ ఈజ్ఈక్వల్ టు ఎంఏ మైనస్ స్మాల్ ఎఫ్. అంటే ఏమొచ్చింది మనకి? ఎఫ్ అంటే మ్యూ ఎంజీ స్మాల్ ఎఫ్ మైనస్ మ్యూ ఎంజీ. ఇక్కడ ఎంఎం క్యాన్సిల్ చేస్తే డైరెక్ట్గా మనకు ఆన్సర్ ఏమొస్తుంది? ఏ ఈజ్ ఈక్వల్ టు మైనస్ మ్యూజీ. ఏ ఈజ్ ఈక్వల్ టు మైనస్ మ్యూజీ. సో దిస్ ఈజ్ ద డెరివేషన్ ఫర్ ది యాక్సలరేషన్ ఆన్ ఏ రఫ్ హారిజంటల్ సర్ఫేస్. పెద్ద కష్టం ఏం లేదమ్మా, జస్ట్ యు హ్యావ్ టు రిమెంబర్ దట్ ద నెట్ ఫోర్స్ యాక్టింగ్ ఆన్ ద బాడీ ఈజ్ వాట్. ఓన్లీ ఒక్క ఫార్ములా గుర్తుపెట్టుకుంటే చాలు మీరు. దట్ ఫార్ములా ఈజ్ క్యాపిటల్ ఎఫ్ ఈజ్ ఈక్వల్ టు మైనస్ స్మాల్ ఎఫ్. ఇది ఒక్క ఫార్ములా, ఇది పెద్ద కష్టం కూడా కాదు మీకు. క్యాపిటల్ ఎఫ్ ఫిజికల్ లెఫ్ట్ సైడ్ ఏమో క్యాపిటల్ ఎఫ్ టోటల్ ఫోర్స్, నెట్ ఫోర్స్. రైట్ సైడ్ ఏమో ఎంత ఫ్రిక్షన్ ఫోర్స్ పనిచేసింది అనేది. క్యాపిటల్ ఎఫ్ ఫిజికల్ మైనస్ స్మాల్ ఎఫ్. మైనస్ ఎందుకు వచ్చింది అంటే మైనస్ ఈజ్ నెగిటివ్ సైన్. నెగిటివ్ సైన్ ఎందుకు వచ్చింది? ఇట్ ఈస్ ఆపోజిట్ టు ది మోషన్ ఆఫ్ ఏ బాడీ. సో ఈ క్యాపిటల్ ఎఫ్, అంటే న్యూటన్ సెకండ్ లా ప్రకారం ఎఫ్ ఫిజికల్ టు ఎంఏ మైనస్ స్మాల్ ఎఫ్. అంటే స్మాల్ ఎఫ్ ఫిజికల్ టు మ్యూ ఆర్. ఆర్ అంటే ఎంజీ కాబట్టి మైనస్ మ్యూ ఎంజీ. సో ఇక్కడ ఎంఎం క్యాన్సల్ చేస్తే యూ కెన్ గెట్ డైరెక్ట్లీ ఆన్సర్ ఏ ఈజ్ ఈక్వల్ టు మైనస్ మీ ఎంజీ. సో దిస్ ఈజ్ ద వే యూ ఆర్ గోయింగ్ టు డిరైవ్ ద ఎక్స్ప్రెషన్ ఫర్ ది యాక్సలరేషన్. చాలా ఈజీ అమ్మ, ఇది ఒక్క ఫార్ములా గుర్తుపెట్టుకుంటే మీకు ఆన్సర్ అయిపోయినట్టు. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.